สวัสดีครับ สาววันนะ ลุงวันเป็นจังได๋ อยู่ดีสำบาย ครับ ครับ อยู่ดีสำบาย สาววันนะ อุ๊ย ติดต่อกันยากเนาะ เฮานี่เนาะ โอ้ย โทรศัพท์มันเป็นจังได๋ หมู่สาววันนะ เป็นจังได๋ เอาเบิ่งมาดอกฮะ จ้า เป็นจังได๋ เฮ็ดมาให้เรียบร้อยแล้วเนาะ บาดนี้มันเป็นไอ้กดเสียงทับเสียงอะนะ ลุงวัน อันเลขเด่นเฮางวดต่อ ปล่อยต่องวดก็มี 3 มี 5 มี 7 มันก็เข้าอยู่ เฮาไปตัดทิ้งเนาะ ฟันไปแต่บัก 4 โพด ฮะ เลขเฮาซั่นดอก เลขเด่นมี 3 มี 5 มี 7 นั่นน่ะ ครับ มี 3 มี 5 มี 7 งวดก่อนน่ะ เอาวันวิ่ง 3 อยู่แม่นบ่ แม่นจ้ะลุงวัน แต่ว่าก็เข้าทั้งหลักร้อยเด้ล่ะ 503 แหม มี 3 กับ 5 ก็เข้า จ้ะ ครับ ว่าเนี่ย เอาพระเอกสามเบอร์นี่ก่อน สาววันนะ จ้ะ เลขเด่นเนาะ ครับ ครับ เลขเด่นสามผู้ใหญ่บ้านนี่นะ ถ้าบ่แม่น ถ้าบ่มีสามผู้ใหญ่บ้านนี่ยากเลย จ้า อ้าว ผู้ลงสมัครผู้ใหญ่บ้านประจำวันที่ 16 กรกฎาคมนี่เนาะ สาววันนะเนาะ จ้า อ้าว มีเบอร์ 1 มีเบอร์ 1 แล้วก็เบอร์ 4 เบอร์ 4 แล้วก็เบอร์ 8 เบอร์ 8 จ้า สามเบอร์นี่นะ สาววันนะ จ้า วันนี้เบิ่งไปเบิ่งมาแล้ว เบอร์สามเบอร์นี่ ผู้ใหญ่บ้านสามเบอร์นี่สิลงสมัครผู้ใหญ่บ้านนี่ เบิ่งแล้วเบอร์ 4 กับเบอร์ 8 สาววันนะ ค่ะ เอาจับ เลขบ่ต้องเอาหลายตัวหรอก เอาสาววันนะ เอาจบให้เขาเจ้าก่อน จ้า เอาติด 4 จ้า 5404 คือเก่า 5404 แล้วก็ 5808 5808 ครับ เอาแค่นี้ก่อน สาววันนะ พอ จ้า เพราะว่าเบอร์ 1 จังได๋ก็บ่เบิ่ง เอาเท่านี้ เอาเลขสามตัวก่อน สาววันนะ จ้า แล้วก็ 704 704 ครับ แล้วก็ 708 708 ครับ ครับ แล้วเลขสองตัวเอาไปแล้วตัวเนาะ 5404 5808 เอาตัวเนาะ แม่นจ้าลุงวัน ครับ เอาเลขไอ้กันเลขหนึ่งไว้หนึ่ง เอาไปตามอีกก่อน 1315 สาววันนะ 1315 ครับ พอ วันนี้เลขสามตัวสองตัวมีเท่านี้ จ้าลุงวัน บัดนี้เบิ่งไปเบิ่งมาแล้ว บัดนี้ 148 นี่ จ้า เบิ่งคักแล้ว บาดเบอร์สองผู้ใหญ่บ้านคือเบอร์ 4 กับเบอร์ 8 สิสิงกัน สาววันนะ ค่ะ คือวิ่ง 4 กับ 8 เนาะลุงวัน ครับ ครับ บาดนี้มันจังได๋ มันก็ต้องฟันธงเลย มันวันที่ 13 แล้ว แม่นบ่ สาววันนะ บาดนี้ แม่นค่ะ เพราะว่ารอสาววันนะมาตายมื้อเฮ็ดไปให้แล้ว เทิงไปเฮ็ดรถเทิงหยังแน่ บาด เอา จ้า ขอฟันธงให้สาววันนะ ให้เอฟซี ระหว่างเบอร์ 4 กับเบอร์ 8 เนาะ สาววันนะเนาะ จ้า ต้องฟันธงให้ ขอเอามาเบอร์ 4 ซะ สาววันนะ เน้นไปที่ 4 เนาะ ครับ ซึ่ง 4 ตัวเดียว วิ่ง 4 ตัวเดียวบน สาววันนะ จ้าลุงวัน แล้ว 4 รอง 8 คือเก่า คือจังเฮา คือเก่าหั่นน่ะ สาววันนะ คือจัง 3 กับไอ้ 7 คือจัง 5 ยังงวดที่ผ่านมาจังซี้ล่ะเนาะ ค่ะลุงวัน เพราะว่ามาฟันธงให้เอฟซีงวดนี้ เพราะว่ามันมื้อนี้ก็วันที่ 13 แล้วเนาะ สาววันนะเนาะ จ่อมื้อแล้วจ้า อีก 2-3 มื้อเลขก็ออกแล้ว เอา บาดนี้ขอฟันมาเป็นที่เลข 4 น่ะ สาววันนะ วิ่ง 4 จ้า จังได๋สองผู้ใหญ่บ้านนี่ล่ะ สองเบอร์นี่ล่ะ เบอร์ 4 กับเบอร์ 8 นี่ล่ะ เบิ่งแล้วก็เอาคือเก่าน่ะ ต้องให้เอฟซี ต้องสรุปให้เอฟซีเห็นว่า 4 กับ 8 บ่ต้องไปงง บ่ต้องไปตกใจหยัง คือว่าเฮาขอวิ่ง 4 ให้ สาววันนะ จ้าลุงวัน วิ่งเน้นไปที่ 4 รอง 8 ละเนาะ วิ่งบนกันล่าง เน้นไปที่ 4 รอง 8 น่ะ สาววันนะ เลขไอ้ 4 มีจักตัวก็เท่านั้นน่ะ 5404 คือเก่าน่ะ สาววันนะ ค่ะลุงวัน ครับ ครับ เน้นว่าก็มันได้รอง 8 เนี่ยก็ 5808 นี่ล่ะ ค่ะ เผลอๆ ก็ย้านออกมัน 50 ไอ้ 4 ไอ้เลขออก 04 คือเก่าน่ะ สาววันนะ อยู่นี่ มันสิออกแต่ตัวเก่าแต่ลุงวัน หึ เอาเปลี่ยนมาเบียดมานี่ นอกจากเลขลงไปเป็นล่างเด้อ สาววันนะ คันบ่ คัน 4 เฮาคันไปก็แม่นเฮาเลย 4 ลงล่างเลย เท่านั้นน่ะ คันแม่นเลขออกไปออกล่าง 04 ไปพุ้นน่ะ เท่าตามมา เท่าตามสภาพที่ดีนะ ค่ะลุงวัน ถ้ามันไปเด้นี่ ถ้าไป ถ้ามันบ่มาตามเครื่องเฮา คันมันไปออกนี่ก็แม่นไปตัวนี้เลย ถ้าไป จ้า 04 ลุงวัน นี่นะ ถ้าแม่นเลขล่างสองตัว คันบ่มาเทิงคือเก่านี่ ค่ะ ถ้าพลาด 04 ก็แม่น 54 น่ะ มาเทิงเลย บาดนี่เป๊ะเลย มี 54 กับ 04 น่ะ สาวนา จ้า มาได้คือสองตัวนี่ ครับ ครับ 54 กับ 04 ของเฮามันเน้นเอานี่ เอฟซีว่า 04 มันออกแล้วก็ หรือมันเดี๋ยว 54 หรือจั่งใดก็พิจารณาเบิ่งเอาเนาะ สาวนาเนาะ แม่นจ้า ลุงวัน แต่ก็บ่แน่ดอก เลขออกตัวเก่าก็มีมาให้เห็นอยู่เรื่อยอยู่ เพราะว่ามันตัดมาได้คือเก่าเลย มันอาจสิเป็น 04 704 ไปจั่งซี้ก็ได้ ว่าเป็นเปลี่ยนไปจั่งซั้นเนาะ สาวนาเนาะ แม่นค่ะ เอ้า มันบ่มีหยังล่ะ สาวนา มันเท่านี้ล่ะ เบิ่งให้เอฟซีแล้ว บ่มีหยังเท่านี้ล่ะ จ้า ลุงวัน เฮาบ่มีโค้งสุดท้ายแม่นบ่ โค้งสุดท้ายก็แนบกับมื้ออื่นกับวันที่ 15 เนี่ย มันก็หมดหม่องสิไปแล้ว สาวนา เพราะว่าเฮ็ดให้เรียบร้อย ถ้าแม่นเฮามาแต่วันที่ 6 ที่ 7 นี่ มามื้อมันก็สิโค้งสุดท้ายคือวันที่ 14 หรือ 15 ให้บ่ สาวนา จ้า บ่เป็นหยังเนาะ ลุงวัน เฮาก็ปล่อยแล้วปล่อยเลยเนาะ ก็บ่มีโค้งสุดท้ายเด้อ เพราะว่าวันนี้มันวันที่ 13 แล้ว เฮ็ดไป สาวนา หมดแล้ว ได้ไว้เอฟซีหมดแล้ว มีเอฟซีมีแต่ไปหาเบิ่งเอาโลดว่า 4 กับ 8 สิเอาไปอันนั้น ถ้าเฮาของผ่านผู้ใดเพิ่นได้ดีๆ มา เก่าของเฮาไปใส่ เฮาก็ขอเน้น 4 นี่เป็นตัวเด่นให้เนาะ สาวนาเนาะ แม่นค่ะ ลุงวัน เพราะว่าเฮาเน้นให้แล้ว วันที่เนี่ย มื้ออื่นก็วันที่ 14 ก็หมดแล้ว 15 เนี่ยก็บ่มีหยัง โค้งสุดท้ายเฮามันต้อง 14 หรือ 15 บาดนี้เฮามันบ่ได้หากันหลายมื้อแล้ว มันก็ส่ำมื้อเลขออกแล้วเนาะ สาวนาเนาะ ค่ะ ลุงวัน จ้า เพราะว่าดึงไว้ให้สาวนา ดึงไว้เอฟซีหมดแล้ว มีเท่านี้ล่ะ หาไปใส่รถไอ้ 4 กับ 8 นั่นน่ะ สาวนา ค่ะ ลุงวัน ครับ ผมไปดูดีมา แต่ว่าเฮาประกบคู่ให้เอฟซีก็เบิ่งไปตอนนี้ก่อน จ้า บาดนี้เป็นจั่งใดก็ แต่ว่าเฮาเน้นให้แล้ว งวดหน้าจั่งว่ากันใหม่เนาะ สาวนาเนาะ ค่ะ ลุงวัน จ้า อ้าว วันนี้ก็ขอ มีเท่านี้เด้อ สาวนา ก็ขอสวัสดีสาวนา ค่ะ ลุงวัน ขอสวัสดีเอฟซี จ้า ลุงวัน ขอบคุณหลายๆ พบกันใหม่ครับ จ้า ค่ะ ค่ะ สวัสดีจ้า ครับ เดี๋ยวสาวนาจะทวนตัวเลขให้ฟังเด้อค่ะ สำหรับเลขวิ่งสายพระธุดงค์ในงวดวันที่ 16 67 จ้า 16 กรกฎาคม 67 เลขเด่นนี่เพิ่นให้มามี 1 มี 4 มี 8 เด้อจ้ะ วิ่งบน เน้นบนกันล่าง ฟันไปที่ 4 กับ 8 แต่เพิ่นเน้นให้คือ 4 เด้อจ้ะ จับคู่ให้มี 54 04 58 08 สำหรับเลขกันไว้เพิ่นกัน 13 กับ 15 เด้อพี่น้องจ๋า สามตัวคือ 40 704 และ 708 จ้า พี่น้อง เลขเพิ่นนี่เน้นบนกันล่างเด้อค่ะ งวดว่างหันเพิ่นกะฟันไปให้ที่ 3 เดี๋ยวสิเบิ่งสถิติงวดก่อนพร้อม เปรียบเทียบกันเนาะ สิได้ตัดสินใจง่ายๆ จ้ะ เนี่ยค่ะ งวดก่อนเพิ่นให้ 13 มันออก 03 พี่น้องเอ้ย เสียดายหลายจ้ะ เพิ่นกะฟันให้ไปที่ 3 กะเข้าของเพิ่นเด้อค่ะ เลขเด่นเพิ่นงวดว่างหันเพิ่นให้มี 1 มี 3 มี 7 มี 5 มี 3 มี 7 ก็เข้าไปที่ 3 กับ 5 เด้อค่ะ เข้าไปที่หลักร้อยและหลักหน่วยจ้ะ วันนี้ก็จับตาเลขเด่นเพิ่นมี 1 มี 4 มี 8 นะคะ ติดไว้เลยจ้ะ ขาดสามตัวนี่บ่ได้เงินพี่น้อง จับตาดีๆ ค่ะ เอาพี่น้อง ในงวดวันที่ 16 กรกฎาคม 67 เลขวิ่งสายพระธุดงค์สายวิ่งเนาะค่ะ อย่าพลาดเลขวิ่งแม่นๆ จ้ะ จับคู่กับน้อยหางเพิ่นให้จับไปที่เลข 4 เด้อค่ะ 04 อาจจะมาแรงเพิ่นว่า ถ้าบ่มาบนกะสิลงล่าง กะกันไว้แน่จักหน่อยเด้อค่ะ เอาพี่น้อง คลิปนี้มักฝากกดไลค์กดแชร์กดซับสไครบ์กริ่งๆ เป็นกำลังใจหน่อยค่ะ คลิปนี้ฝากไว้แค่นี้ไปแล้วค่ะ สวัสดีค่ะ